क्वेश्चन नंबर 71 पेंशन फंड रेगुलेटरी अंड डेवलपमेंट अथॉरिटी ऑफ इंडिया वाज एस्टैब्लिश्ड ऑन PFRDA अंटे पेंशन फंड रेगुलेटरी डेवलपमेंट अथॉरिटी ऑफ इंडिया 23 आगस्ट 2003 इदे विषयानी PFRDA वारी ऑफिशियल वेबसाइट लो कूडा मनं चूडवच्चु अयिते इक्कड इच्चिनटुवंटि ऑप्शन लो मात्रं 23 आगस्ट 2002 अनि इच्चारु काबट्टि ई प्रश्न योक्क करेक्ट समाधानं 23 आगस्ट 2003 क्वेश्चन नंबर 72 ईज फैमिली पेंशनर having employment on direct recruitment eligible for DR and IR in family pension direct recruitment dwara employment pondina family pensioner ki IR chellincharu kevalam DR maatrame chellistaru ee prashna yokka samadhanam option 1 only DR question number 73 ni prashna lo tappu unna kaaranamga delete cheyatam jarigindi question number 74 a treasury officer shall not honor a claim which he considers to be disputable under AP treasury code loni treasury rule 18 instruction 1 prakaram treasury officers aamodinche bill claims lo disputes gaani unnatlayite vaatini aamodincharadu vaatini accountant general ki refer cheyalasi untundi ee prashna yokka samadhanam option 1 TR 18 question number 75 difference between revenue expenditure and total revenue receipts is called as revenue expenditure ante kharchulaku revenue receipts ante aadayaniki madhyagala teda ni revenue deficit antaru ee prashna yokka samadhanam option 3 revenue deficit question number 76 under which article of the constitution the governor cause to place annual financial statement before legislature article 202 prakaram लेजिस्लेटिव असेंबली मुंदु एनुअल फाइनेंशियल स्टेटमेंट नु अंटे बजेट नु गवर्नर गारु प्रवेशपेडतारु ई प्रश्न एक समाधानं ऑप्शन 1 आर्टिकल 202 क्वेश्चन नंबर 77 व्हाइल इन सर्विस आर ड्यूटी कॉन्ट्रैक्ट आर आउटसोर्सिंग एम्प्लॉय हैज फेस्ड एक्सीडेंटल डेथ हाउ मच ऑफ एक्सग्रेशिया विल बी सैंक्शनड टू लीगल हेयर्स कॉन्ट्रैक्ट लेदा आउटसोर्सिंग एम्प्लॉयस సర్వీస్ లేదా డ్యూటీలో కానీ మరణించినట్లయితే జీఓఎంఎస్ నెంబర్ 25 తేదీ 18/2/2019 ప్రకారం యాక్సిడెంటల్ డెత్ అయినట్లయితే 5 లక్షల రూపాయలు నార్మల్ డెత్ అయినట్లయితే 2 లక్షల రూపాయల ఎక్స్గ్రేషియాని వారి ఫ్యామిలీ మెంబర్స్కి అందజేస్తారు ఈ ప్రశ్న యొక్క సమాధానం ఆప్షన్ 3 5 లాక్స్ క్వశ్చన్ నెంబర్ 78 యాజ్ పర్ బడ్జెట్ మాన్యువల్ ఎక్స్పెండిచర్ ఆన్ మెయింటెనెన్స్ అండ్ repairs of non residential buildings shall be classified under minor head non residential buildings yokka maintenance ku aye expenditure ni ap budget manual para 7.7 prakaram public works minor head lo uncharu ee prashna yokka samadhanam option 4 public works question number 79 the treasury bill register should be reviewed by the drawing and dispersing officer under aptc టీబీఆర్ గురించి ఏపీటీసీలోని రూల్ నెంబర్ 16 ఇన్స్ట్రక్షన్ 33లో వివరించారు టీబీఆర్ను ప్రతి 2 వారాలకు ఒకసారి డీడీఓలు రివైజ్ చేసుకోవాల్సి ఉంటుంది ఈ ప్రశ్న యొక్క సమాధానం ఆప్షన్ 3 బై వీక్లీ క్వశ్చన్ నెంబర్ 80 యాన్యువల్ వాల్యుయేషన్ ఆఫ్ గవర్నమెంట్ ప్రామిసరీ నోట్స్ ఎట్సెట్రా డిఫైన్డ్ అండర్ విచ్ ఆర్టికల్ ఏపీ ఫైనాన్షియల్ కోడ్ ఆర్టికల్ 289 ప్రకారం గవర్నమెంట్ సర్వెంట్స్ లేదా కాంట్రాక్టర్స్ సెక్యూరిటీ డిపాజిట్స్ బదులు ప్రామిసరీ నోట్లు ఇచ్చినచో ప్రతి సంవత్సరం మే 1 నాటికి ప్రస్తుత రేట్ల ప్రకారం వాటిని వాలిడేట్ చేస్తారు ఈ ప్రశ్న యొక్క సమాధానం ఆప్షన్ 3 ఆర్టికల్ 289 క్వశ్చన్ నంబర్ 81 విచ్ ఆఫ్ ద ఫాలోయింగ్ ఈజ్ నాట్ ట్యాక్స్ రెవెన్యూ డివిడెండ్స్ మరియు ప్రాఫిట్లను ట్యాక్స్ రెవెన్యూగా పరిగణించడం జరగదు ఈ ప్రశ్న యొక్క సమాధానం ఆప్షన్ 3 డివిడెండ్స్ అండ్ ప్రాఫిట్స్ Question number 82. The appropriation bill will be submitted to the dash for his or her asset. Constitution of India loni Article 202, 203 prakaram budget ku sambandhinchina ketayimpula appropriations nu mundugane governor ki submit chesi aamodam pondalsi untundi. Ee prashna yokka samadhanam option 1 governor. Question number 83. What is the maximum pay in revised pay scales 2015? AP RPS 2015 prakaram minimum pay 13,000 kaga maximum pay
110,850 గా నిర్ణయించారు. ఈ ప్రశ్న యొక్క సమాధానం ఆప్షన్ 2 110,850. Question number 84. If a family pensioner has attained the age of 85 years, the percentage of additional quantum of pension to his basic that he is eligible is AP RPS 2015 మరియు GOMS నంబర్ 6 ప్రకారం 75 టు 80 సంవత్సరాల మధ్య గల పెన్షనర్స్ 15%, 80 టు 85 సంవత్సరాల గల వారికి 20%, 85 టు 90 సంవత్సరాల మధ్య వారికి 25% అదనపు పెన్షన్ను అడిషనల్ క్వాంటమ్ ఆఫ్ పెన్షన్గా శాంక్షన్ చేస్తారు. ఈ ప్రశ్న యొక్క సమాధానము ఆప్షన్ 3 25%. క్వశ్చన్ నెంబర్ 85. సిఎఫ్ఎంఎస్ వాజ్ డెవలప్డ్ బై. సిఎఫ్ఎంఎస్ విధానాన్ని ఆంధ్రప్రదేశ్లో డెవలప్ చేసింది ఏపీ సిఎఫ్ఎస్ఎస్, అంటే ఆంధ్రప్రదేశ్ సెంటర్ ఫర్ ఫైనాన్షియల్ సిస్టమ్స్ అండ్ సర్వీసెస్. ఈ ప్రశ్న యొక్క సమాధానం ఆప్షన్ 2 ఏపీ సిఎఫ్ఎస్ఎస్. క్వశ్చన్ నెంబర్ 86. మైనర్ వర్క్ ఎస్టిమేటెడ్ కాస్ట్ షుడ్ నాట్ ఎక్సీడ్. మైనర్ అండ్ మేజర్ వర్క్స్ గురించి ఏపీఎఫ్సిలో ఉన్నప్పటికీ ఏపీ బడ్జెట్ మాన్యువల్లోని చాప్టర్ 2లో ఇవ్వబడినటువంటి డెఫినేషన్స్లో మైనర్ అండ్ మేజర్ వర్క్స్ గురించి వివరంగా తెలియజేశారు. ఎస్టిమేషన్ కాస్ట్ అనేది 500,000 మించని వాటిని మైనర్ వర్క్స్ అని, ఎస్టిమేషన్ కాస్ట్ 25 లాక్స్ దాటిన వాటిని మేజర్ వర్క్స్ అని అంటారు. ఈ ప్రశ్న యొక్క సమాధానం ఆప్షన్ 4 5 లాక్స్. క్వశ్చన్ నెంబర్ 87. ప్రాన్ ఇన్ సిపిఎస్ స్టాండ్స్ ఫర్. ప్రాన్ అనగా పర్మనెంట్ రిటైర్మెంట్ అకౌంట్ నెంబర్. ఈ ప్రశ్న యొక్క సమాధానం ఆప్షన్ 1. క్వశ్చన్ నెంబర్ 88. ఇన్ విచ్ రూల్ ద ఈస్ ఇన్కార్పొరేటెడ్. ఏపీఎస్ఎస్ఆర్ 1996లోని రూల్ నెంబర్ 80లో ప్రొబేషన్ డిక్లరేషన్ గురించి వివరణ ఉన్నది. ఈ ప్రశ్న యొక్క సమాధానం ఆప్షన్ 1 రూల్ 18 ఆఫ్ ఏపీఎస్ఎస్ఆర్ 1996. క్వశ్చన్ నెంబర్ 89. ప్రొవిజనల్ పెన్షన్ ఈజ్ శాంక్షన్డ్ అండర్ రూల్ డాష్ ఆఫ్ ద ఏపీ రివైజ్డ్ పెన్షన్ రూల్స్ 1980. ఏపీ ఆర్పిఆర్ 1980లోని రూల్ నెంబర్ 52(1)(a)లో ప్రొవిజనల్ పెన్షన్ గురించి వివరించారు. ఈ ప్రశ్న యొక్క సమాధానం ఆప్షన్ 2 రూల్ నెంబర్ 52(1)(a). క్వశ్చన్ నెంబర్ 90. ద బిల్ వెన్ కన్సంట్రేటెడ్ బై ద గవర్నర్ ఈజ్ నోన్ యాజ్ అప్రోప్రియేషన్ యాక్ట్ అండర్ పారా ఆఫ్ ఏపీబిఎం. గవర్నర్ ఆమోదం పొందిన తర్వాత ఫైనాన్షియల్ బిల్స్ను అప్రోప్రియేషన్ యాక్ట్గా పరిగణిస్తారు. ఈ అంశం గురించి ఏపీ బడ్జెట్ మాన్యువల్లోని పేరా నంబర్ 18.8లో తెలియజేశారు. ఈ ప్రశ్న యొక్క సమాధానం ఆప్షన్ 1 18.8. క్వశ్చన్ నెంబర్ 91. ఇష్యూ ఆఫ్ లాస్ట్ పే సర్టిఫికెట్ టు ఏ గవర్నమెంట్ సర్వెంట్ డిస్కస్డ్ ఇన్ డాష్ ఆఫ్ ట్రెజరీ రూల్స్. ఏపీ ట్రెజరీ కోడ్లోని ట్రెజరీ రూల్ 23 ఇన్స్ట్రక్షన్ 1లో ఎల్పీసీ ఇష్యూ గురించి వివరణ ఉన్నది. ఈ ప్రశ్న యొక్క సమాధానం ఆప్షన్ 3 టీఆర్ 23 ఇన్స్ట్రక్షన్ 1. క్వశ్చన్ నెంబర్ 92. ఏ గవర్నమెంట్ ఎంప్లాయీస్ రిటైర్డ్ ఫ్రమ్ సర్వీస్ ఆన్ 31 డిసెంబర్ 2019 విత్ క్వాలిఫైంగ్ సర్వీస్ ఆఫ్ 33 ఇయర్స్ 2 మంత్స్ 4 డేస్ విత్ వెయిటేజ్ ఆఫ్ 5 ఇయర్స్. హిజ్ పే యాజ్ ఆన్ రిటైర్మెంట్ ఈజ్ ₹42,490. దెన్ క్యాలిక్యులేట్ గ్రాట్యుటీ. ఇక్కడ ఇచ్చినటువంటి సమస్యలో 31/12/2019 నాటికి డిఏ 27.248 కాబట్టి 42,490కి డిఏ 11,570 వస్తుంది. క్వాలిఫైయింగ్ సర్వీసు 33 సంవత్సరాలు, దీనిని మనం అర్ధ సంవత్సరాల్లో మార్చుకుంటే 66.5 ఇయర్స్ అవుతుంది. గ్రాట్యుటీ ఫార్ములా లాస్ట్ రన్ బేసిక్ పే ప్లస్ డిఏ ఇంటూ సర్వీస్ ఇన్ 1/4. ఈ ఫార్ములాలో ఇచ్చినటువంటి విలువలను మనం సబ్స్టిట్యూట్ చేసినట్లయితే 8,92,122 వస్తుంది. కాబట్టి ఈ ప్రశ్న యొక్క సమాధానం ఆప్షన్ 3 ₹8,92,122. క్వశ్చన్ నెంబర్ 93. ప్రొఫెషనల్ ఏజెంట్ ఆఫ్ ద రైల్వే బోర్డ్ ఇన్ అకౌంట్స్ మ్యాటర్ ఈజ్. అకౌంట్స్కు సంబంధించి రైల్వే బోర్డుకి ప్రొఫెషనల్ ఏజెంట్గా ఎగ్జిక్యూటివ్ డైరెక్టర్ ఆఫ్ అకౌంట్స్ గారు వ్యవహరిస్తారు. ఈ ప్రశ్న యొక్క సమాధానం ఆప్షన్ 4 ఎగ్జిక్యూటివ్ డైరెక్టర్ అకౌంట్స్. క్వశ్చన్ నెంబర్ 94. యాంటిసిపేటరీ గ్రాట్యుటీ ఈజ్ శాంక్షన్డ్ అప్ టు -% ఆఫ్ ఏ రిటైర్డ్ గవర్నమెంట్ సర్వెంట్. యాంటిసిపేటరీ గ్రాట్యుటీని నార్మల్ గ్రాట్యుటీలో 80% వరకు చెల్లించడం జరుగుతుంది. ఈ ప్రశ్న యొక్క సమాధానం ఆప్షన్ 3 80%. క్వశ్చన్ నెంబర్ 95. మిస్టర్ కుమార్ బాబు ఎక్స్పైర్డ్ వైల్ ఇన్ సర్వీస్ ఆన్ 14th డిసెంబర్ 2011 అండ్ హీజ్ డేట్ ఆఫ్ బర్త్ ఈజ్ 10th జూన్ 1954. ఫైండ్ అవుట్
अप टू व्हाट डेट द एनहांस्ड फैमिली पेंशन इज पेबल एनहांस्ड फैमिली पेंशन नु एंप्लॉई యొక్క ఏజ్ 65 సంవత్సరాల వరకు లేదా ఉద్యోగి మరణించిన తర్వాత నుండి 7 సంవత్సరాల వరకు చెల్లిస్తారు ఈ ప్రశ్నలో ఉద్యోగి మరణించిన తేదీ 14 12 2011 కాబట్టి తర్వాత 7 సంవత్సరాలు అంటే 13 12 2018 వరకు ఎన్హాన్స్డ్ ఫ్యామిలీ పెన్షన్ ను చెల్లించడం జరుగుతుంది ఈ ప్రశ్న యొక్క సమాధానం ఆప్షన్ 1 13th డిసెంబర్ 2018 క్వశ్చన్ నంబర్ 96 రివైజ్డ్ కీలో డిలీట్ చేయడం జరిగింది క్వశ్చన్ నంబర్ 97 స్పెసిఫై ద మంత్లీ ఫైనాన్షియల్ అసిస్టెన్స్ అండర్ ఏపీ రివైజ్డ్ పెన్షన్ రూల్స్ 1980 ఇన్ ఆర్పిఎస్ 2050 ఏపీ ఆర్పిఎస్ 2015 ప్రకారం చెల్లించే మంత్లీ మినిమం ఫైనాన్షియల్ బెనిఫిట్స్ 6500 రూపీస్ ఈ ప్రశ్న యొక్క సమాధానం ఆప్షన్ 3 రూపీస్ 6500 क्वेश्चन नंबर 98 सीएजी सबमिट्स रिपोर्ट्स टू प्रेसिडेंट आर गवर्नर ऑफ स्टेट अंडर सीएजी ऑडिट रिपोर्ट्स नु कॉन्स्टिट्यूशन ऑफ इंडिया लोनी आर्टिकल 151 प्रकार प्रेसिडेंट लेदा गवर्नर गारिकि सबमिट चेस्तारु ई प्रश्न यॉक समाधानं ऑप्शन 2 आर्टिकल 151 क्वेश्चन नंबर 99 इन केसेस वेयर द पेंशनर डिजर्व्स टू कम्यूट ए पोर्शन ऑफ पेंशन After the expiry of period of 1 year from the date of retirement, select the procedure for sanction. సాధారణంగా pension proposals తో పాటుగా computation కి apply చేయడం జరుగుతుంది. అలా కాకుండా pension sanction అయిన ఒక సంవత్సరం తర్వాత computation కి apply చేసినట్లయితే DMO గారిచే medical examination పూర్తయిన తర్వాత మాత్రమే computation of pension ను sanction చేస్తారు. ఈ ప్రశ్న యొక్క సమాధానం ఆప్షన్ 2 The pension sanctioning authority should sanction after medical examination conducted by the district medical board. Question number 100. The amount of obsequious charges payable to the family of the deceased pensioner is AP RPS 2015 మరియు GOMS నంబర్ 91 డేటెడ్ 3/4/2016 ప్రకారం చనిపోయిన గవర్నమెంట్ సర్వెంట్ కుటుంబానికి చెల్లించే ఫినరల్ చార్జెస్ లేదా ఆబ్సిక్వెస్ చార్జెస్ తెలుగులో వీటిని మట్టి ఖర్చులు అంటారు వీటిని 15000 రూపాయలుగా నిర్ణయించడం జరిగింది ఇదే ఫినరల్ చార్జెస్ ను పెన్షనర్ యొక్క బెనిఫిషరీకి చెల్లించే సందర్భంలో 1 మంత్ బేసిక్ పెన్షన్ ను గరిష్టంగా 15000 రూపాయలకు మించకుండా చెల్లించడం జరుగుతుంది ఈ ప్రశ్న యొక్క సమాధానం ఆప్షన్ 4 1 మంత్ బేసిక్ పెన్షన్ సబ్జెక్టెడ్ టు మాక్సిమం ఆఫ్ 15000 రూపాయస్ whichever is highest